সো হ্যালো এভরিওয়ান, দিস ইজ জয়। অনেকদিন ধরে ভাবছিলাম একটা ডুয়েট গানে গলায় ভয়েস দেবো, গান করব। তো ইনস্টাগ্রামে এখন রিসেন্টলি দেখলাম একটা মেয়ে গান করছে। আহ, তো তার সাথে একটা ডুয়েট গান গেয়েছি। তো কেমন হয়েছে তোমরা একটু জানিও প্লিজ। चलो साथ में गाते हैं। पिंक वाला मैं गाऊंगी, ब्लू वाला तुम गाना। देखो न कैसे हिफाजत मिली है कि दूसरे में हिफाजत मिली है। जीने की सारी जरूरत मिली है। ये जो भी है जैसा है यूं ही हमेशा हमेशा रहे जिस